ครับ สวัสดีครับ พ่อแม่พี่น้อง เอฟซี แฟนช่องเซียนหนองคาย มาพบมาพ้อกันตอนเช้าๆ หลังหวยออกพี่น้อง เป็นจั่งใดพี่น้อง มีผู้โชคผู้หมานบ่ เข้าเต็มๆ เข้าแบบบ่ได้กลับเลย แต่ว่าก็คือว่าล่ะเนาะ ตัวเน้นบ่ออกพี่น้อง เลขนี่ก็เล่นยากคือกันพอสมควร ถ้าสิจับหน่อยตัวก็หลุด ให้สูตรหนึ่งก็ออกสูตรหนึ่ง คันให้เบิดก็หลาย มันบ่แน่บ่นอนพี่น้อง มันต้องคนรักจริงอีหลี มักเล่นอีหลี ก็คือมันต้องยอมเสี่ยง บางเทื่อนี่ตัวเฮา แต่ว่าเลขน่ะมันมีอยู่แน่นอน เวลาเฮาไปย่อแคบๆ ลงแม่นบ่พี่น้อง ย่อแคบๆ ลง มันก็ข้ามซะ เห็นบ่ มื้อวานเห็นบ่ ไปเข้าคลิปแรกพี่น้อง ไปเข้าคลิปแรก สูตรแรก สูตรที่หนึ่ง มันสิไปเอาตัวใดตัวหนึ่ง คือจั่งได้เขียนๆ บางทีมันก็บ่คือความคิดเฮาเด้พี่น้อง ผู้เซียนก็จับยากคือกัน บางเทื่อมันมาแบบตัวเฮาบ่สนใจพี่น้อง มันคือว่าหั่นล่ะ อันนี้ก็อยู่กับดวงคือกัน อยู่ไสล่ะ เดี๋ยวเซียนสิเปิดให้เบิ่ง มันเข้าสูตรแรก แป๊บหนึ่งเด้อ เดี๋ยวสิกลับกล้อง เว้าจากันมันได้จัก 10 นาทีก่อน เซียนก็ได้อยู่ สั่งไว้ทีแรกพุ้นละ ได้อยู่ ได้นิดหน่อย บ่ได้หลาย ก็สิว่าเซียนตัดให้แหน่ เอาน้อยๆ บางเทื่อมันก็ฟลุก บางเทื่อก็บ่เข้าเลย มันไปตัดออก ก็ตัดแม่นซะด้วย ออกตัวเฮาตัดหั่นล่ะ อยู่ไสน้อเนาะ หวยไทย เนี่ย มันมาเข้าตัว เนี่ย คลิปแรก พี่น้อง เห็นบ่ เนี่ย 64 เดี๋ยวจะกลับกล้องให้เบิ่งอีกเทื่อหนึ่ง กับ 48 ตัวบ่ขีดเส้นใต้ แต่ว่าเลขก็รวมแล้วก็ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด แปดคู่ แต่ว่าอยู่เป็นเลขตัวเก่า เลขตัวเก่า มันมาตัวเก่าตัวหนึ่ง คลิปที่สอง ตัวนี้บ่เข้า เพราะว่ามันบ่มีสี่เนาะ แต่จักสิเฮ็ดจั่งใด จักสิว่าจั่งใด เซียนก็ลงทุนอันละหน่อย ก็ซื้อไว้เบิดแล้ว มันเป็นเลขตัวซ้ำๆ ก็บ่หลายตัวดอก ซื้อลงทุนไว้ก็บนล่าง งวดนี้ก็ใครอยู่ไปจับใบอันนั้น เขาเรียกอิหยัง เขาเรียกเบอร์ทองเนาะ ใครอยู่ ได้ตัวนั้นมันค่อนข้างสิได้หลาย ก็มันก็เข้าซุงวดล่ะพี่น้อง แต่ว่าเฮาไปมองข้าม มันบ่น่าสิออก บ่น่าสิมานำกันจั่งซี้นะ มีเอฟซีก็โทรมาหลาย มื้อวานนี่ก็ว่า โอ้ย บ่ได้เอาแล้วเซียน เพิ่นไปเบิ่งหลายช่องเนาะ เบิ่งหลายช่องก็เห็น จักพระจักเณรจักอาจารย์ใดอาจารย์ใด ดับหก ดับหก ก็เลยว่า สิดับอยู่บ่ ก็นึกอยู่ในใจอยู่ ก็เห็นอยู่ดอก ครับ แต่บ่เอ่ยดอก เพิ่นเว้าสู่ฟัง ดับหก บนล่าง มีหลายอาจารย์อยู่ อันพากันเก่ง อาจารย์นี่ก็เก่งเลขดับ เลขเด่น เลขที่เข้านี่บ่เก่ง บาดนี้มันเข้ามา บาดนี้ มันเสียโอกาส ผู้เพิ่นไปเบิ่ง มันมาได้เบิดล่ะพี่น้อง มันบ่แน่นอนดอก อันดับบ่ดับ บางเทื่อก็ฟลุกก็อยู่ สิเว้าเนาะ อันก็แล้วแต่ผู้มัก ผู้บ่มักก็ เฮา บางเทื่อก็ มันก็น่าเชื่อถือ บางเทื่อมันก็เอาอยู่ บางเทื่อมันเอาบ่อยู่ล่ะบาดนี้ เนี่ย มันมาจั่งซี้เห็นบ่ เฮาก็บ่ได้ เซียนนี่บ่เชื่อผู้ใด เชื่อสูตรเจ้าของ เลขวิ่งนี่เข้าสู่งวด งวดก่อนน่ะให้ 5 กับ 6 มา 6 แต่ว่า 6 มันมาหลายโพด บาดนี้ 66 มันก็ งวดนั้นบ่มี 0 บาดนี้ มาซอกเบิ่ง มันได้ 340 บางอย่างนี่ งวดก่อน เอาไปใส่ 5 กับ 6 ก็เข้าอยู่ บาดนี้ก็เลยมาเอาสูตรนี้ ว่าสิเข้าสูตรนี้ บัดบ่เข้า บาดนี้พี่น้อง ไปเข้าสูตรที่หนึ่ง เดี๋ยวสิให้เบิ่ง อย่าว่าหลายตัวพี่น้อง แคปเอาไว้ เซียนสิเรียงให้ว่า เลขมันมาจั่งใด แคปเอาไว้ก่อน อย่าฟ้าวว่าหลาย เซียนสิลงให้สองงวด เอ้ย สองสูตรนำกัน แคปเอาไปเบิ่งเปรียบเทียบอาจารย์อื่นๆ มันมีตรงกันบ่เนาะ เดี๋ยวสิพาไปเบิ่งหวย แล้วอธิบายว่ามันเข้าจั่งใดเนาะ เอา เข้ามาแล้วก็ฝากกดไลค์กดแชร์ กดติดตาม เพื่อเป็นกำลังใจเฮ็ดคลิปต่อไป ลงให้ตั้งโดน ก็บ่มีผู้เบิ่งเนาะพี่น้อง ก็แล้วแต่วาสนาไผมัน ดวงไผดวงมัน ก็ลงให้อยู่เนาะ ช่องน้อยๆ ก็บ่ค่อยมีคนเบิ่งเลข ทั้งๆ ที่เลขก็เข้าดี ก็บ่เป็นหยัง ไผมีวาสนาก็จั่งได้เห็นเนาะ เอา ก็สิมาเบิ่ง พาไปเบิ่งหวยครับ เบิ่งงวดบางยานี่ งวดบางยาตัวนี้บ่เข้าพี่น้อง ตัวนี้มันบ่มี 4 ถ้าตัวนี้มี 4 มาใส่นี่ก็สิได้อยู่ สูตรนี้เป็นสูตรสอง แคบๆ มันแคบก็หลุด มันเข้าเพีย สูตรที่หนึ่งจากหลายตัว เพราะว่าจับอย่างละสาม เด้พี่น้อง เห็นบ่ แต่ว่ามันผิดหลัก เห็นบ่ หลัก 10 มันก็มีทั้ง 4 ทั้ง 6 มันก็มี มันก็ถืกเบิด แสดงว่ามันกอดคอกัน คันสิเอา 4 มาใส่นี่ก็เป็นหลักหน่วย ผิดหลัก แต่ว่าคันสิว่าผิดหลัก 6 อยู่นี่ก็มีอยู่ สินะ มันก็เลยเข้า 46 นี่เด้ 64 คลิปนี้ก็บ่หลายดอกพี่น้อง ก็บ่หลายตัวดอก เห็นบ่ 84 64 ซุมนี้ก็หน้าหวาดเสียวเบิด เห็นบ่ คิดว่าสิออก 2028 พุ้นเด้พี่น้อง เนาะ บาดนี้ มันสิเป็นบนล่างเด้อพี่น้องเด้อ บัดนี้สิพาไปเบิ่งใบใหญ่ๆ บาดนี้ แคปเอาเด้อพี่น้องเด้อ ให้เบิ่งแต่ละสูตร เอา อยากเลอะจักหน่อย แต่ว่าสามตัวบ่ทันได้จับดอก มันใหม่อยู่ เอาไปเบิ่งก่อน เอา อันนี้สูตรที่หนึ่ง สูตรที่หนึ่งที่ว่ามันเข้านี่ล่ะ ที่ว่ามันเข้านี่พี่น้อง ที่ว่ามีเลขเด่นเลขประกบเด้อ อันนี้สูตรที่หนึ่ง แคปเอาไปไว้เปรียบเทียบ อย่าฟ้าวว่าหลาย สูตรที่หนึ่งก็ได้ ตัวเด่นนี่ก็ได้สามตัว นี่เด้อ เด่นของสูตรที่หนึ่งเด้อ 795 ก็ยกมาใส่ตัวนี้ ให้เป็นหลักสิบ หลักหน่วยก็ได้ 481 มาประกบคู่ 74 78 71 ถ้าเป็นหลักเก้าเนาะ หลักเก้านี่เนาะ 94 98 91 ถ้าเป็นหลักห้า 54 58 51 อันนี้กันเพราะหยังพี่น้อง กันเพราะอันนี้มันเคยกอดคอกัน เคยกอดคอกัน บ่ได้มาแต่ไส เคยกอดคอ บาดนี้ก็เลยเป็นตัวกัน มีสิทธิ์มาเด้อพี่น้องเด้อ 75 79 95 แคปเอาไว้พี่น้อง มื้อสุดท้ายก็จั่งตัดไปเปรียบเทียบอาจารย์อื่นๆ เนาะ เอาแคปเอามา สามารถเป็นบนล่างได้เด้อพี่น้อง ทุกสูตรเด้อ บ่แยกดอก บางอย่างมันก็เข้าล่าง เอา อย่าให้มันเสียโอกาส ดับบ่ดับบ่ต้องสน เอา สูตรสองเนาะ ปึ๊บ สิต่างกัน แคปเอาแต่ละสูตรเด้อพี่น้องเด้อ บรรยายให้ละเอียดละ อันนี้สูตรสอง เด่น 3 กับ 0 เน้นไปที่ 0 ตัวเด่น ตัวเด่นนี่ ตัวประกบนี่มันได้ 795 ก็เอามาจากตัวนี้ เอามาจากตัวนี้เด้อพี่น้องเด้อ เอามาประกบใส่ตัวเด่นตัวนี้เด้อ อย่างง อย่างง เอาหลักสาม 37 39 35 หลักศูนย์ก็ 07 09 05 อันนี้ตัวกัน ห้ามันกอดคอกันพี่น้อง 03 75 95 ย่านกอดคอกัน บ่งงเนาะ บ่งงเนาะ มีส่ำนี้แขนๆ พี่น้อง ขีดเส้นใต้ก็เน้นที่ 0 07 09 05 เนาะ สามารถบนล่างได้พี่น้อง สูตรนี้ก็ขีดตามนั่นละ เน้น 7 กับ 5 พี่น้อง 7 กับ 5 นี่เด้อ เซียนนี่มัก 74 71 หลักห้าก็ 45 เอ้ย 54 58 แล้วก็ตัวกันก็มัก 75 ตามนั้นพี่น้อง แคปเอาเป็นอย่างๆ ไป แคปเอาสูตรหนึ่ง แล้วก็แคปเอาสูตรสอง เลขวิ่งเข้าจริง ตัวนี้อยากแม่นเลขวิ่ง แล้วก็ไปประกบกันใส่กับเลขวิ่งตัวนี้ ก็เลยเป็นสูตรสองพี่น้อง นี่เด้อ บ่งงเนาะ บ่งงเนาะ อันนี้สูตรนี้ให้มันประกบใส่กัน หน่วยกับสิบ มันบ่ได้ไปกบใส่ตัวนี้ มันประกบกันเอง มันก็เลยเข้า ตัวนี้เข้าเด้อ บางอย่างนี่พี่น้อง เอา เอา ได้เวลาสมควรแล้วก็ ให้พี่น้องเอฟซีพิจารณาเบิ่งว่ามักชอบตัวใด จั่งตัดสินใจเนาะ เฮากะไป ไว้จะเบิ่งเปรียบเทียบ เซียนนี่ปล่อยให้ต่องวดทุกครั้ง แต่ก็บ่มีคนเห็น บ่มีคนเอาเนาะ แล้วแต่บุญวาสนา แล้วแต่โชคแต่ลาภผู้ใด ถืกแน่นอนเลขอยู่ในนี่ อย่าฟ้าวว่าหลายตัว ค่อยๆ ตัด เบิ่งอาจารย์เพิ่นแม่นๆ เอามาตัดใส่กัน มันชนกันบ่เนาะพี่น้อง เอา สุดท้ายนี่ก็สิได้อำลาพรากจากพี่น้องเอฟซี ให้มีโชคมีลาภ ร่ำๆ รวยๆ สู่ผู้สู่คนครับ สวัสดีครับ